যে তরিকাত ওয়াবি আছে, এই তরিকাত বাইত অইলে আর কিছু ফাইতা ন। এনে তই মিছা হাছা হদ্দে দুঁরুদ্দে, গাউসুল আজম, গাউসুল আজম, গাউসুল আজম। ফাড়াই গরদ্দে। রওজান ছাড়ি শহরত গলইয়ে। এইউনে গান্ডু গরদ্দে শুধু এক্কান কারণে, তরিকতর ভিতর কিছু নাই দে, জবরদস্তি গরিয়েরে ইন গরদ্দে। যারা আদর্শর মালিক, হাছা হাছা তরিকার মালিক, ইতারা গুন্ডা নাই, ইতারা বই বই আল্লাহর জিকিরত আছে দে, ঠিক না বেঠিক? এই নাই, বউত যুদ্ধ গইজ্জি। ভাই, জোরে গেনেছ। বউত যুদ্ধ গইজ্জি জীবনত। আঁর জীবন গেইয়ে দে যুদ্ধ যুদ্ধ। পাক্কা ওয়াবি তরিকত। ইবা মুজাদ্দিদিয়ে তরিকা। মুজাদ্দিদিয়ে তরিকা উরুত্তু শুদ্ধ। দে এ দুনোজন গলইয়ে দে ইত্তু নিচির মিক্কা অশুদ্ধ। ইত্তু নিচির মিক্কা অশুদ্ধ। উর মিক্কা এইয়ান, এইয়ান ভাই অলে ন বুঝে। অদর হতা। ইমাম শেরে বাংলা কেবলা কাবা এই লেখি গেইয়ে অনর দেওয়ানে আজিজর মইধ্যে। সালাতুন ইয়া ইন ওয়াবি অলে মারিবো না, হনো দিন? হইবো না? উদে, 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 মাইনষরে দুকা দঅ গেলে মুসলমান হইয়রে। খালি নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গরো। নামাজ ফইল্লে, নামাজে মানুষ শুদ্ধ অয়। নামাজ ফইল্লে মাইনষে বদমাশি ন গরে। নামাজ ফইল্লে মাইনষে মসজিদর টিয়া মারি নিয়েরে মার্কেট ন বাঁধে। নামাজ ফইল্লে মাইনষে মাদ্রাসার টিয়া নিয়েরে জবিন ন কিনে। তই তোরারে এ খাসারাত্তুন আল্লায় ন বাঁচার, কিল্লা জানস নি? তোরার নোয়াজ ইন বেঈমানর নোয়াজ। আর নইলে শুক্কুরবাইজ্জা খুতবার মইধ্যে ইমাম সাহেব হয় দে, "ইন্নাস সালাতা তানহা আনিল ফাহশায়ে ওয়াল মুনকার।" নিশ্চয়, নিশ্চয় নমাজে মাইনষরে ফাহশাত্তুন বাঁচায়, এই বদমাশি গরনত্তুন বাঁচায়, জেনা গরনত্তুন বাঁচায়, চুরি গরনত্তুন বাঁচায়, বেশ গরি আইল হাডনত্তুন বাঁচায়, কবরস্থানত টাট্টি দেওনত্তুন বাঁচায়। ইমাম হুসাইন কুফার ভিতরে ঢুকের, যেহেতু ইমামে মুসলিমে চিডি দিয়িল, আভাইজান, কুফার মানুষ আঁরে ফাইয়েরে 40,000 বাইত অইয়ে। অনরে ফাইলে কুফার মেডি ফইয্যন্ত বাইত অইবো। অনে আহলে বাইতর সদস্য লইয়েরে আর দেরি ন গইজ্জন, অনে কুফার জবিনত চলি আইয়ুন, বড় গরি হঅ সুবহানাল্লাহ। 1500 চিডি দিয়িল কুফাবাসী অলে। হনে কেয়ার 1500 চিডি এক্কানর উত্তর ন দি ইমাম হুসাইনে। ভাইয়ে, আফন চাচতো ভাই, ইবার উঅর বিশ্বাস আছিল দে, ইবা কুফাত আইয়েরে, কুফার মানুষর আচরণ ভালা দেইক্যে দে, ইবা চিডি দিয়ে দে, ইমাম হুসাইন মক্কা শরীফত্তুন আইয়ের দে, বড় গরি হঅ সুবহানাল্লাহ। না বলে হুজুর মক্কা শরীফ কে? হুজুর তো বাড়ি তখন মদিনা শরীফ। ইবার ভাই ইমাম হাসানরে বিষ খাবাই দিয়ে দে, জহর খাবাই দিয়েরে মারি ফেলাইয়ে দে। তই এরা হাইনতে হাইনতে হদ্দে, আঁর ভাইয়ের ঘরর ভিতর, ঘরর মাইনষে হাম ন গইল্লে হনে গইল্লো? তইলে যেডে ঘরর বিবির হাছেও আঁর ভাই নিরাপদ ন। অথচ বিবি অইয়ে দে অর্ধাঙ্গিনী, শরীলর অর্ধেক। এই আফনজন আর কেউ অই ন ফারে বিবিত্তুন। এডইল্যা আফনজন বিবির হাছে যে তার ভাই নিরাপদ ন। তো আঁই আর রাজনীতি হাল্লা গইত্তাম, সমাজনীতি হাল্লা গইত্তাম, সমাজসেবা হাল্লা গইত্তাম? যাক, আঁর ভাইয়র আঁই বয়সে 1 বছরর বড় ছোড। সুতরাং এহন আঁই আর রাজনীতি গইত্তাম ন, যে হতদিন বাঁচি আছি, আল্লাহর ওয়াস্তে ফোন তুলি দিবেন। যে হতদিন বাঁচি আছি, এতদিন আঁই আল্লাহর ঘর কাবা শরীফর ভিতরে ঢুকিয়েরে আল্লাহর এবাদত গইত্তে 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 আঁই দুনিয়াত্তুন যাইয়ুম গই। বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই মক্কা শরীফ গেইয়ে দে। এতাল্লাই ভাইয়র চিডি ফাইয়েরে, ইমাম মুসলিমর চিডি ফাইয়েরে, বউত হতা আরো আছে, ইক্কো জন যায়। তহন কুফার ভিতরে ঢুকি গেইয়ে। কিন্তু যেদিন তে কুফাত ঢুকিবো, এর 2 দিন আগে 5 তারিখ ইমাম মুসলিমরে তারা শহীদ গরি দিয়ে। যারাই দাওয়াত দিলো গেইয়ে কুফাবাসী, ইতারাই শহীদ গরি দিয়ে। এতাল্লাই আল্লাহর মাহবুব নবী হইয়্যে দে হতা, এনে হদে বাস্তব অইয়্যে। আল্লাহর নবী হইয়্যে যে, আল কুফি লা ইউফি, কুফাবাসী অল ওফাদার ন, বড় বেওফা। লই যাইয়েরে দাওয়াত দি শহীদ গরি দি। ইমাম মুসলিমরে তো শহীদ গইজ্জে, তের গুরা গুরা দুয়া ফোয়া মাসুম, এ দুনুয়ারে শহীদ গরি দি তারা। ইমাম হুসাইন আইয়েরে কুফাত যখন ঢুক্কি, তখন 18,000 কারবালার মাঠত সৈন্য দি ফেলাইয়্যে এজিদে। আর 4,000 দিয়ে দে ফোরাত নদীর পারত, আল্লাহর নবীর আওলাদরে ফানি ন দিবার লাই। এ 22,000 সৈন্যর প্রধান যিবা, ইবার নাম অইয়্যে দে নুমান বিন বশির। নুমান বিন বশির। বেহদারি এজিদ এত বড় গান্ডু। ইতে নবীর আওলাদরে পর্যন্ত ন শরমার। এই 22,000 সৈন্য দিয়ে দে নবীর আওলাদরে কতল গরিবার লাই। আঁই তো মজবুরান ইতার সৈন্য দলর প্রধান অইলেও, আঁই তো নবীর আওলাদরে ভালাবাসি। এহন আঁই ছলে বলে কৌশলে আল্লাহর নবীর আওলাদরে চাই কুফাত্তুন মদিনা উজু রওয়ানা গরি দিত ফারি নি চাই। তহন বলে তে 3-4 মাইল আগদি গরি যাই অপেক্ষা গরের। ঘটনাক্রমে ইমাম হুসাইনর লয় দেখা সাক্ষাৎ অই গিয়ে। বড় গরি হও, সুবহানাল্লাহ। দেখা সাক্ষাৎ অইয়্যে, সালাম কালাম দিয়েরে হদে, হুজুর, আঁই এজিদর 22,000 সৈন্যর প্রধান। হুজুর, আঁই আগদি গরি আইস্যি দে। অনর লাই ফেট ফরদ্দে, অনরে এক্কান হতা কইতাম। হদে কি? হদে হুজুর, অনে কুফার ভিতরে আর ন যাইয়ুন। অনে যন গই। অনে মদিনা শরীফ যন গই। তারার যেভাবে অনরারে দাওয়াত দিয়্যিল, অনরারে 1,500 চিডি দিয়্যিল, অনর ভাই মুসলিমরে মহব্বত গইজ্জিল, এহন অনর ভাইয়রে শহীদ গরি দিয়ে, ভাইয়র ফোয়াদুনুয়ারে শহীদ গইজ্জে, অনরে শহীদ গরিবেল্লাই 22,000 সৈন্য রেডি আছে। তে সুদূর অনে হুজুর ইক্কো যান ন যাই, অনে মেহেরবানি গরি মদিনা শরীফ গেলে গই, আঁই বড় খুশি অইয়্যুম। বড় গরি হও, সুবহানাল্লাহ। তে হুজুরত্তু বিশ্বাস ন লাগে, ধুকাবাজি গরের ফান লাগে। কারণ আঁর ভাই মুসলিম আঁর লাই জান দি ফেলাইলো। তাই মুসলিমে কিল্লাই জান দিয়ে, ইয়ান ফুছাইল্লাই ভিতরে ন গেলে, আঁর ভাইয়র লয় আঁর লয় বেওয়াফাই অইবো না? এতাল্লাই ইমাম মুসলিমর খবর লইবেল্লাই ভিতরে যাইতে চাদ্দে ইমাম হুসাইন। বড় গরি হও, সুবহানাল্লাহ। হদে হুজুর, পরিস্থিতি আগর মতো নাই। আঁই তইলে অনরে এক্কান দলিল দিই। হদে যে সমত ইমাম মুসলিম রাদিয়াল্লাহু তাআলা আনহু এই দেশত গলইয়্যিল, বুড়া বুড়া মানুষ, বড়নামা মানুষ, বড়নামা মানুষ। প্রায় 1200-র মতো। অনর ভাইজানরে মারহাবা হই, আহলান সাহলান হই, উজু বারাই লইবেল্লাই আইস্যিল। কেয়ায় অনর ভাইয়র পাগড়ি চুম দিয়ে, কেয়ায় জুব্বা চুম দিয়ে, কেয়ায় লাডি মোবারক চুম দিয়ে, কেয়ায় তলোয়ার চুম দিয়ে, কেয়ায় ওর বাচ্চা দুনুয়ারে হাঁদত লইয়ে, হোলত লইয়ে। হুজুর, অনে গভর্নরে মদিনা, অনে নবীর আওলাদ, অনে বেহেস্তর সর্দার, অনর উজু লইবেল্লাই হনো পশু পক্ষী পর্যন্ত নাই। তইলে অনে বুঝন পরিস্থিতি কিভাবে বদলি গিয়ে। তখন হুজুরত্তু বুঝত আইস্যে। তখন আচ্ছা নোমান, আঁই যাইয়ুম গই। তবে এডিলে দিনর বেলায় যাইতাম ন। কারণ আঁই রাইত অইলে, আঁধার অইলে, ফোয়াছা লইয়েরে মদিনা শরীফ যাইয়ুম গই। দিনর বেলায় যাইতাম ন, ইয়ান অবস্থান গইজ্জুম। হয়, ঠিক আছে হুজুর। অনরে ইয়ান মহলত দিয়া গেল, সুযোগ দিয়া গেল। মগরিবর ফর অইয়্যে, হুজুর গা আঁধারি অই গেল গই। আস্তে গরি রওয়ানা গইজ্জে মদিনা শরীফ হুজুর। আইট্টি, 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 সারা রাইত আইট্টে, 1 মিনিটর লাই ন জিরায়। আল্লাহ, ফজর যেতে দল ফথ দিয়ে, দেহা যার দে জাগা অইয়ানত ঘুরি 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 রই গেইয়্যে, রাতিয়া যিয়ত্তুন আঁডা দিল, বড় গরি কও সুবহানাল্লাহ। রাতিয়া যিয়ত্তুন আঁডা দিল, ইয়ান দিয়ে ঘুরি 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 ঘুরি। নোমান বিন বশিরে হদ্দে, হুজুর, অনে ন যন গই? হদ্দে, নোমান, আঁই গেইলাম গই। সারা রাইত আঁট্টি। উঅরর আল্লাহর ফয়সালা আঁই বুঝিত ন ফাইল্লাম দে। আঁই জাগা ইয়ানত কাদা দে ঘুরি ঘুরি রই গেলাম। হদ্দে, হুজুর, আজিয়াও সুযোগ দিলাম। এদিন অদে, তারফর দিন সুযোগ দি অদে, 3 দিন ফরে, 3 রাইত ফরে, নোমান বিন বশিরে হদ্দে, হুজুর, আঁত্তে যেতিক্কিন আতত ক্ষমতা আছিল, বেগ্গিন অনল্লাই বিয়া গরি ফেলাই। বেগ্গিন অনল্লাই। হুজুর, আঁত্তে আর আতত ক্ষমতা নাই, সৈন্য দল বেগ্গুন আঁর ঘরর ফুঁইচ্চে আই। অ হুজুর, এহন অনে হুইক্কে যাইবেন, কেন গরিবেন, ইন অনর বেফার, আঁত্তে তো আর হনো ক্ষমতা নাই। হুজুর, আঁরে মাফ গইজ্জন, ক্ষমা গইজ্জন। ন মাইত্তো বাড়া গরি। হুজুরে হয় দে, অ নোমান, তুঁই আঁরে যিয়ান ভালাবাসা দেহাইয়্যো, এজিদি সইজ্জা অইয়েরে, এই ভালাবাসা ইয়ানর অবদান আঁর নানাজান রসুলত্তুন আঁই তোঁয়ারে লই দিয়ুম। তবে তুঁই এক্কান হতা কও, যে জাগানত আঁই ঘুরি ঘুরি, ঘুরি ঘুরি রই গেলাম, এই জাগানর নাম্মান কি? হদ্দে, হুজুর, হয়েক্কান নাম আছে। তন্মইধ্যে উল্লেখযোগ্য এক্কান নাম অইয়্যে দে, জাগা ইয়ানর নাম কুরবে বলা। কুরবে? আঁরা করবালা হই দেরি। এই জাগানর নাম অইয়্যে দে কুরবে বলা। এন হইতে ইমাম হোসাইন বলে নিজে বউত হাঁদের। চোগুর ফানি, দুনু চোগুর ফানি ফরের দর দর দর। সিনা ভরি যার, দাড়ি মোবারক ভরি যার। হাঁদের দে অধর নয়নে। আতিক্কা ডাক দি বইন আছিল দি, জয়নব বিনতে ফাতেমা, হুজুরর ছোড বইন, একমাত্র বইন হুজুরত্তে। হুগুরি হাঁদি উডি বেড়াই ধইজ্জে, ভাইরে ভাই, আজি এতদিন যাবত হানা নাই, ফিনা নাই, ঘুম নাই, রেস্ট নাই। অনে ন হাঁদন, অনর চেহারা মলিন ন অয়। এই এহন অনরে হন শব্দয় এনগরি আঘাত গইজ্জে দে। অ ভাইজান, এড়িল্লে গরি দুনু চোগুর ফানি ফেলাইতে লাইগ্গো যে। আঁই বইনে কেনগরি বরদাস্ত গইজ্জুম হঅ। যেই ফাতেমার বাড়ুত্তুন অনে দুধ হাইয়্যো, ওই দুধ ইউন আঁইও হাইলাম অ ভাই। আজিয়া কেনগরি বইনে অনর হাঁদন বরদাস্ত গইজ্জুম? আঁরে এক্কানা হঅ, হন দুক্কে হাঁইনতে লাইগ্গো, বড় গরি হঅ, সুবহানাল্লাহ। ইমাম হোসাইনে হদ্দে, বইন, আঁই ছোড থাকতে আঁর নানাজান রসুল আঁরে বেশি সোহাগ গইত্তো। আঁর নানাজান রসুলে আঁরে বেশি সোহাগ গইত্তো। এব্বারে আপাদমস্তক চুমা হাইতো। আঁই হোসাইনর আপাদমস্তক আঁর ননায় কি হাইতো? চুমা হাইতো। তে এড়িল্লে সোহাগ, অদ্ভুত সোহাগ। ইন দেখি উগ্গা মানুষ আইয়েরে থিয়াইতো, যারেদি ফরিচয় ফেলাইয়ুম দে ইবা জিবরিল আলাইহিস সালাম। আইয়েরে আঁরে সোহাগ গইত্তো দিন চাইতো। তে হদ্দে, ইয়া রাসূলুল্লাহ, অনে এনগরি অনর হইলজার টুরা নাতিরে সোহাগ গইত্তে লাইগ্গন দে। কিল্লাই আঁই হইত ফারি, আর কেউ হইত ন ফাইল্লো। হদ্দে জিবরিল, কিল্লাই? যেবারে অনে সোহাগ গইত্তে লাইগ্গুন, এই হোসাইনর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। এই হোসাইনর আওলাদ অলর রক্ত দিয়েরে ইসলাম জিন্দা অইবো। ও রাসূল, এই হোসাইনর রক্তয় কুফার জমিন লাল অইবো। হোসাইনর রক্তর লাই হাঁদিবো দে, জমিনত্তুন রক্ত উডিবো। হোসাইনর রক্তর লাই হাঁদিবো দে, আসমানত্তুন রক্ত ফরিবো। ইয়া রাসূলুল্লাহ, ওই হোসাইন, এতাল্লাই অনে শোক গইত্তা লাইগ্গো দে। কিয়ামত ফইজ্জন্ত উম্মতে রসুলে হুসাইনরে, হুসাইনর আওলাদরে শোক গরিলে অনর সুন্নত ফালন অইবো। তো রসুল, আঁই এক্কান হতা হইতে পারছি। যিয়ানদি শহীদ অইবো, জাগা ইয়ানর নাম অইবো দে কুরবে বলা। জাগা ইয়ানর নাম অইবো দে, হত বইন, আঁই গুরা থাকতে 61 বছর আগে আঁর নানাজানরে হই গেইয়ি দে কুরবে বলা শব্দ ইবে এত্তুন নিলাম, ফরি গেই। আজিয়া নোমান বিন বশিরত্তুন শব্দ ইবে উন্নি মত্তার, ওই আঁর নানাজানরে জিবরিলে হইয়্যে দে, ইয়ান আঁর মনত ফইজ্জে, বড় গরি হও সুবহানাল্লাহ। তার মানে অই নাই, আঁর ফোয়াছা বেগ্গুন লইয়েরে একবারে আঁর মকামে শাহাদত, যেয়ানদি আঁই শহীদ অইয়ুম, বরাবর ইয়ানদি আইয়েরে ফোঁছি গেই দে, হাঁদির দে, নানাজানর হতা মনত ফইজ্জে দে, বড় গরি হও সুবহানাল্লাহ। বউত হাঁদা হাঁদিলু। যারা হইতে বইন, আজিয়া তো 9 তারিখ অই গেল গই। 9 তারিখ অই গেল গই। হালিয়া 10 তারিখ আশুরা। তার মানে হালিয়ে এডে এক্কান কিয়ামত সুগরা অইবো। হালিয়ে এডে এক্কান কিয়ামত সুগরা অইবো। হালিয়ার অবস্থা ভয়াবহ অইবো। তা আজিয়ার রাইত্তে নইলেও তোঁয়ারারে আঁই এক্কিনি আরাম গরাইতাম। অ বইন লে বইন, তোঁয়ারা বেগ্গুনে মিলিয়েরে গাত খুঁড়ি ফেলো। তাম্বু টাঙি ফেলাই। এক্কান লম্বা গরি তাম্বু টাইক্কো, মাঝেদি পর্দা দিয়ো, এক ফাশেদি মরদ ফল থাইবো, আর এক ফাশেদি মাইয়া ফল থাইবো। বড় গরি হও সুবহানাল্লাহ। তাম্বু টাকা শুরু গইল্লো, টাকি ফেলে গাত খোঁড়ের। চাইদি বলে তাজা রক্ত বাইর অদ্দে, আত বলে লাল অই যাইবো। জমিনত্তুন রক্ত বাইর অদ্দে। মাইয়াফল হাঁদি হাঁদি হদ্দে, ভাইজান, বেশি ডর লাগে। হয়দে, যে জমিনরে 1000 ফুট খুঁড়িলি, যে জমিনরে 1000 ফুট খুঁড়িলি, ইন্দি ফোসা মাথা দিয়ে, যে জমিনরে 1000 ফুট খুঁড়িলি ফানি ফা ন যায়, 1 ফুট খুঁড়িলি কেনে তাজা রক্ত ফা যার, এতাল্লাই ডর লাগেদ্দে। অ বইন, তাজা রক্তর ভুতর দি কুড়া গাড়ি ফেলো। আজিয়া জমিন গুরা ভিজি গেইয়ে গই রক্তয়, ন ডরাইয়ো। তাজা রক্তর ভুতর দি তোঁয়ারা কুড়া গাড়ো, কুড়া গাড়ি ফেলাইলো। তাম্বু টাকি ফেলাইলো। পর্দা গরিয়েরে মাইয়াফুয়া এক ঢুদি, মরদফুয়া এক ঢুদি দি দিলো। এরফরে ইমাম হোসেন বলে হদ্দে, তোঁয়ারা ঘুম যও, হানা তো দিত ন ফাইল্লাম, কিছু দিত ন ফাইল্লাম, অন্তত পক্ষে আজিয়ার রাইত্তা নইলেও আরাম গরো। আর আঁই তলোয়ারগান লইয়েরে তোঁয়ারারে ফারা দিয়ুম, যেহেতু আঁই তোঁয়ারার দলপতি, আঁর ডিউটি অইয়্যে দে তোঁয়ারারে ফারা দিয়ন। বড় গরি হও সুবহানাল্লাহ। কি আদর্শ! আওলাদে রসুলর কি আদর্শ! ইতারা অনরে ফারা দিবো দে। তলোয়ারর মুঞ্চান জমিনত গাড়ি দিল, তলোয়ারর মুঞ্চান জমিনত গাড়ি দিল, তলোয়ারর ডাট্টো জমিনত বাজাই দি এক্কানা এক্কানা জুরের। সেদিন রাতিয়ে প্রস্তাব আইয়্যের এজিদর পক্ষত্তুন, অ হোসাইন, আইজো সময় আছে, অনে যুদি এজিদর হাছে বায়াত গ্রহণ গরো, এজিদরে যুদি অনে ফিরসাব মানো, অনরে কুফার গভর্নরি লেখি ফরি দি ফেলাইবো। অনে শুধু এক্কানা বায়াত অই যন। হদে কমবখতল খবরদার, হার হাছে কি প্রস্তাবনা দর, লজ্জা ন লার না? আঁই অইলাম দে রসুলে পাকর নাতি, আওলাদে রসুল, আঁই অইলাম দে নমাজি, কিন্তু এজিদ অইলদে শরাবি। আঁই কোরআন শরীফ 30 পারা মানি, এজিদে 15 পারা মানে। আঁই আফন ভাই বইনর ভিতর বিয়া জায়েজ ন দি, এজিদে আফন ভাইয়ে বইনর ভিতরে বিয়া জায়েজ দে। সুতরাং খেলাফে শরা, শরীয়তর বরখেলাফ চলে দে, রক্তারক্তি গরে দে, খুনাখুনি গরে দে। এ ধরনর একজন গান্ডুর আতত যদি আঁই বায়াত অই দে অই, কিয়ামত ফইয্যন্ত নানাজানর উম্মত অলে আঁই হুসাইনর সুন্নত বুলি হইয়েরে ডঁর ডঁর আলেম অল, ডঁর ডঁর গান্ডুর কাছে বায়াত অন ফরিবো। হনদিন এই প্রস্তাব লই আর দ্বিতীয়বার ন আবি, চলি যা। জান দি ফেলাইয়ুম দে, ইমান দিতাম ন। আঁর নানাজানে সাজাইয়ে দে বাগান, ইয়ানর মাঝে দাগ লাগিবেল্লাই দিতাম ন। এন হইয়েরে বেগ্গুন গিয়ে গই। ফজরর আজানর টাইমত জাইনব বিনতে ফাতেমা তাম্বুর ভিতরত্তুন দুঁরি আই ভাইজানর গর্দন শরীফর উদ্দে আত দিয়ে। আত দি হদ্দে, ভাইজান, অনত্তু ঘুম আইস্যে না? হদ্দে, না তো বইন, এক্কিনি জুরনি আইল। হদ্দে, কি সুন্দর আজান ফরদ্দে আঁরার তাম্বুর ভিতরে। কণ্ঠ কি সুন্দর। আজান দইন্নারে ন দেখির ভাইজান। আজানর আওয়াজ উনির। চাই অনে এক্কিনি খেয়াল গরন তে ইবা কার আজান। আস্তে গরি ইমাম হোসাইনে কান্নাত লাগাই দিয়ে। ইন্দি চকুর ফানি or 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 ফরের। আহা, কাইনতে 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 জার জার যার গই। আজান যেত্তে শেষ অইয়ে, আস্তে গরিয়েরে আজান শেষ অইয়ে, আস্তে গরি চকুর ফানি দিয়েরে মুখ ফুছি ফেলে। তখন তো ভাইজান কেনে ন কইলেন দে, ইবা কার আজান? ও বইন, আজিয়া বউত দিন লত হানা নাই, ফিনা নাই, দুর্বল অই গেই বেগ্গুন। ফোয়াবুড়া বেগ্গুন দুর্বল, ঘুম নাই। আজিয়া 9 তারিখ তোঁয়ারারে ঘুম নিয়াই দি, এ ঘুমর মইধ্যে ফজরর নমাজ যাইবো গই দেই। ফজরর নমাজ গেলে গই, আঁরা আওলাদে রসুল কলঙ্কিত অইয়ুম দেই। ইতিহাসর ফাতার মইধ্যে বেনমাজি হইবো দেই। নমাজ কাজা গইজ্জি বুলি হইবো দেই। বইল্লে, আঁর নানাজান রসুল মদিনা শরীফত্তুন আইস্যে দে আজান দিবাল্লাই, আজান দিয়েরে আঁরারে ফজরর নমাজর ব্যবস্থা গরিবাল্লাই। ইবা আঁর নানাজানর আজান। ইবা আঁর নানাজান রসুলে পাকর আজান। ইবা আঁর নানাজানর কণ্ঠ। তইলে ইন কি বানাইয়া হতা না হাদিসত আছে? রসুল কারবালার মাঠত আইত্তাইল্লি চন্দনাইশ মিজ্জির দোয়ানত আই ন ফারে? কিয়া? রসুল তো ইনরে বলে সশরীরে যেডিল্লে শোয়াই দিয়ে। কিতাবত লেখেদ্দে, إن الله حرم على الأرض لا يأكل أجساد الأنبياء। হদ্দে ও জমিন তোল্লাই হারাম গইল্লাম, যেতুকুন নবী আছে, শুধু আখেরি নবী ন, আদম আলাইহিস সালাম অইতে আঁর নবী ফইয্যন্ত যেতুকুনরে যিয়ানদি যিয়ানদি কবরত শোয়াই দিয়া গেইয়ে, ইয়ানদি তোরা ইতারার শরীলত স্পর্শ ন গরিবি, তোল্লাই হারাম। খবরদার, নবী অলর শরীল ন খাবি। বড় গরি হঅ সুবহানাল্লাহ। নবী অলর শরীল বলে যেডিল্লে দিয়ে, এবং শরীল সশরীরে জিন্দা, হনে সশরীরে? কিল্লাই? হদ্দে, الأنبياء يصلون في قبورهم। কিতাবর নাম আল বাসায়ের। রেওয়ায়েত গইজ্জে দে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা, হাদিস শরীফ। হদ্দে, الأنبياء يصلون في قبورهم। এই ইসমাইল দেহলভী। কিতাবর নাম অইয়ে দে অনর ইসমাইল দেহলভীর লিখিত কিতাব তাকবিয়াতুল ঈমান। এডে লেখেদ্দে, तमाम अम्बिया अलैहिस्सलाम भी मरकर मिट्टी हो गए। আঁই কি হইতাম চাইলাম, নবী অল বেগ্গুন জিন্দা, সশরীরে জিন্দা কবরত, এবং নবী অলরে রুহ দিয়ে দে বলে হন্নান জানো নি? যিয়ান লইয়েরে নবী অলে দুনিয়া গইজ্জিল, কবরত মাইজ্জে রুহ ইয়ান, আর আঁরা অনরা মরি গেলে দুনিয়া গইজ্জি দে রুহ ইয়ান দিতো ন, ইয়ান খোয়াই ফেলাইবো, কবরত যাইলে আরেক্কান রুহ দিবো, ইয়ানর নাম অইয়ে দে রুহে আয়েদি, রুহে এই এন্দি দুনিয়ার হতা আর মনত থাইকতো ন। রুহে আইয়ে দে এন্দি, হবরর শাস্তি বুইজ্জুম, হবরর শান্তি বুইজ্জুম। এনর নাম অইয়ে দে রুহে আইয়ে দে। আর নবী অলর রুহ দিবো দে বলে দুনিয়ার গান। তাইলে ইতারা বিচরণ গরিবো। সবে মাত্র হবর ইবে শু। ইতারা দুনিয়া গোডা বিচরণ গরিবো। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু ফজরর নামাজ ফরি ফেলাইল। তায়াম্মুম গরিয়েরে, এডে কি ফানি আছে না আর? ফোয়া বুড়া বেগ্গুনে একতেদা গইল্লো। ইমাম হুসাইন ইমামতি গইল্লো। তাম্বুর ভিতরে ফজরর নামাজ ফরি ফেলাইয়ে দে, চারিওদি 22,000 সৈন্যর ঘেরোয়া। 22,000 সৈন্য ঘেরোয়া গইজ্জে দে। আওলাদে রসুলে ডরাইয়ে না? নামাজ আদায় গইজ্জে না ন গরে? এতাল্লাই আওলাদে রসুল অলর নামাজ, মক্কাবাসীর নামাজ, মদিনাবাসীর নামাজর তারিফ গইজ্জে দে ডক্টর ইকবাল রহমতুল্লাহ আলাইহি। বড় গরি হঅ সুবহানাল্লাহ। آ گیا عین لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ আরে যুদ্ধরত এমন সময় হলে তাদের ওয়াক্তে নামাজ, কেবলামুখী সেজদা করে ধন্য হতো কওম হেজাজ। নামাজ, সুন্নির নামাজ এডিক্কে। সুন্নির নামাজ। ফিছে ফিছে। নামাজ ফরিয়েরে, ফজর নামাজ ফরি, ইমাম অল ফিছে ফিরে। তিন অক্তত ফিরন ইয়ান সুন্নত রসুল। আল্লার নবী ফজর নামাজ ফরি, আসরর নামাজ ফরি এবং এশার নামাজ ফরি ফিছে ফিরতো। ইমাম অল, ফাঁচ অক্তর ইমাম অল ফিছে ফিরে। ইয়ান নবী পাকর সুন্নত। সুবহানাল্লাহ। হদ্দে বা, তোঁয়ারা বেগ্গুন, আইজো গাঁদারি গাঁদারি আছে, তোঁয়ারা বেগ্গুন সরি যাও। আঁই একজনে যুদ্ধ গইল্লে অইবো। তোঁয়ারা বেগ্গুন সরি যাও গই। ফোয়া বুড়া যে যিন্দি ফারো, তোঁয়ারা আঁরে ফেলাইয়েরে সরি যাও গই। বেগ্গুন হু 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 গরি হাঁদের। অ হুসাইন, আঁরা তো নবী ন দেকি বউত জনে। এডে গুটি হয়েকজন আছে দে রসুল দেইক্যে দে। আঁরা নবী ন দেকি। কিন্তু অনর নুরানি চেহারান দেকিলে নবী দেকি ফান লাগে। অনে নবীরে হাডি ছিঁড়ি আইস্যো যে। অনে নবীরে হাডি ছিঁড়ি আইস্যো যে। ডিস্টার্ব ন গইজ্জো, বইয়ো। আঁরা অনরে ফেলাই যাইতাম ন। যেহেতু আল্লার নবী হইয়ে দে, من أحب الحسين فقد أحبني। যিবা আঁর হুসাইনরে মহব্বত গইজ্জে, ইবা আঁরে মহব্বত গইজ্জে। তো সুতরাং আঁরা ইমাম হুসাইন, অনর মহব্বতত জান দি ফেলাইয়ুম, ইয়ানর দ্বারা আল্লাহ এবং রসুল খুশি অইবো। চাইদে আর দেরি নাই। ও ন মাইত্তো না, ডাক দি মাতো খাবা। তখন চাইদে আর দেরি নাই। হঠাৎ গরিয়েরে আগুন জ্বলের। তাম্বু যিয়ানত নামাজ ফইজ্জে ইয়ানত আগুন জ্বলের। তারা বাইরে গেল। বাইরে গিয়েরে বেগ্গুন এক কিনারে দলা মসতি রইয়ে। ওডে ওডে ঘুরিয়েরে ঘোড়ার ফিডির উঅরে এক ব্যক্তি আইলো। আইয়েরে হদ্দে, হোসাইন। হদ্দে, জি। হদ্দে, অনরা হনো জাহান্নামি দল নি? হদ্দে, কিয়া? হদ্দে, ফজরর শঅরে গোডা দুনিয়া ঠান্ডা, কিন্তু অনরার তাম্বুর মইধ্যে জাহান্নামর আগুন দেহা যার, জাহান্নামর আলামত দেহা যার। তো এই হিসাবে আঁই অনরারে জাহান্নামি হইদ্দি। অথচ অন ধরাই দিয়ে দে ইবা, এডিল্যা বড় হতা হদ্দে ইবা। হুজুরে হদ্দে, খবরদার, খামোশ কমবখত মালউন, তোর উঅর খোদার লানত অক। তুই আঁরারে জাহান্নামি হবি দে, আঁরার হুসাইনি দলরে জাহান্নামি দল হবি দে। ইয়ান আল্লার মাহবুব রসুলে আজিয়েত্তুন 60 বছর আগে জোয়াব দি গেইয়ে। নবী জানে, নবী কি হইয়ে হইত ফারো না। إن الحسن والحسين سيدا شباب أهل الجنة। আঁর নানাজানে শুধু আঁরারে জন্নতি হইয়ে দে ন, আঁরারে জন্নতর যুবক বুলি হইয়ে, জন্নতর সর্দার বুলি হইয়ে, আঁরা জন্নতর সর্দার। আঁর নানাজানে এইয়ান হই গেইয়ে, গোডা পৃথিবী কবুল গরিবো দে, রসুলে পাকে হই দিয়ান, তুই কমবখত এক্কান হইলে, ইয়ান পৃথিবী কবুল গইত্তো ন। কি সুন্দর জবাব হাদিস শরীফ। এতাল্লাই আহলে সুন্নত ওয়াল জামাত যারা, ইতারা মজবুত কিল্লাই? কোরআন শরীফ আঁরো দলিল, হাদিস শরীফ দলিল, বেগ্গিন আঁরো সুন্নিরও, ঠিক না বেঠিক? এজমা কিয়াস আঁরো। নবী অলিও আঁরো। মোজেজা কেরামত, 4 দিন্না 40ও, ঠিক আছে না? মিলাদ কিয়াম দরুদ সালাম, ওরস ফাতিহা। তহন এই কমবখত বলে যারগই। তে ইমাম হুসাইনে মনত হষ্ট ফাইয়ে না ন ফায়? এই যে জাহান্নামি হই দিয়ে এরে মনত হষ্ট ন ফাইয়ে? এনে হদ্দুর গইয়েরে বলে, ঠাস গরি ঘোড়ার ফিডির উত্তুন ফত্তে, তার ঠেং টুঙিয়েন ঘোড়ার জইন ফুসর লই ফেঁসাই গিয়ে গই। তে ঘোড়া তো দুরনত আছে, ঠেং চারিওয়ান এক্কানত। তারে মারেদ্দে গাল বেড়াই বেড়াই, তোঁরা বেড়াই বেড়াই, তোঁরা বেড়াই বেড়াই, ঘোড়ায় মারেদ্দে, হল্লায় মিক্কা ঠেং উর মিক্কা দে, দাঁত বেয়াগ্গুন জারি, তোঁরা টোঁরা বেগ্গিন ফাড়িয়েরে কিছু ন রাখে। হদ্দুর গইয়েরে চট গরি ফইজ্জে। ফইজ্জে মাত্র হদে, ঘোড়া, তুই আঁর ঘোড়া অইয়েরে আঁরে এনগরি মারিয়েরে আধা রদি গরি ফেলাইয়্যস না। আঁই তো আর বাঁইচতাম না, তুই আঁরে এন মারা মাইজ্জস, তোঁরা বেড়াই বেড়াই। তে এক কাম গর, মরিবার আগর সময় অইলো, আঁরে হোঁর চাই, হোঁরর বেল চাই, হোঁরাই ধরি, আঁর আওলাদ অলর হাঁছে নিয়েরে আঁরে এক্কানা গছাই আয়। ঘোড়ায় বলে হোঁরর বেল চাই ধইজ্জে দে, এত্তিতে দুনো দি ভাঁগি গিয়ে। হাতি মাইজ্জে কুত্তিয়ে গালত মাইজ্জে চালই দুরু দেড়িল্লে। এনে নি ঘোড়ার যাইতো হদে বাড়ি উজু। ঘোড়া যাদ্দে অউন জ্বলাই দিয়ে দিক্কে উজু। অউন ঢাকি গেইয়ে মত্তর। ঘোড়ায় বলে এনে ফাট গরি বেলা মাইজ্জে দে তারে আগুনর মাঝে। তে তো আধা রদি অই গিয়ে গই। ইতে আর এত্তুন বারি আইত ফারে না। এই জ্বলতে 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 গিরা গাট্টা ফুড়ুদ্দে ঠাস ঠুস, ঠাস ঠুস। এডে আর জ্বালা বারি দিয়েরে কেরোসিন দি গুতাই দেওয়ার ন ফরের। অন অন জ্বলের, জ্বলি ফুরি ছাই অই গিয়ে গই। এই ঘটনা এজিদি সৈন্য দুয়ো তিন্নো চাই থাইক্কে। আবার হতক্ষণ বাদে আর উগ্গা আইস্যে। আইয়েরে হদে, হুসাইন। হদে, জি। হদে, ফোরাদর ফানিয়ে মৌজা মারেদ্দে দেইক্কো না? হদে, কেন লাগে? এন হইতে মনে গইজ্জে দে আফন জনে ফুছাইল্লো। হাঁদি উডি হদ্দে, ও ভাইজান, এই ফোরাদর ফানি দেখিলে রুহ বাইর যাইতো চার। আঁর গুরো গুরো ফোয়ালর জিব্বা ফুয়াই গিয়ে গই। আঁর বিবি অলর পেস্তান শরীফত দুধ নাই। আঁর ঘোড়ায় জিব্বা বাইর গরি দিয়ে, ফানির লাই আঁরা বেশাবেশি দুর্বল অই গেলাম। এ হতা হঅনর দেন্নে হদে, হুসাইন, এই ফোরাত নদীর ফানি দানবে মানবে খাইবো, ফোরাত নদীর ফানি কীট পতঙ্গ খাইবো, পশু পক্ষী খাইবো। আ হুসাইন, তোঁয়ার লাই, তোঁয়ার আওলাদ অলর লাই ফোরাদর ফানিরে হারাম ডিক্লারেশন গইল্লাম। যেন তারার মাঝে ফানির ডিলারি বেগ্গিন লই আইস্যি দে। এনগরি হই ফেলাইল। ইমাম হোসেনে হদে, আরে, দুঃখ খাইলাম দে না। মনর হতা আফন জনরে তো ন হইলাম। দুঃখ খাইলাম দে না। মুখ কালা গরি ফেলি। তহন তে ইমাম হোসেনে হদে, ইনুল্লাহ বাড়াবাড়ি গইত্তাম না। ক্ষমতার জোরে 22,000 সৈন্য দে, তারা বারবার আঁরে ছেতাইবার লাই আইয়ের দে। আঁই নিজে থাকিলে ভালো। নিজে বকি। ওই ব্যক্তি বলে একবারে বাহাদুরি গরি যারগই। গভর্নরে মদিনারে আঁই সিধা গরি দিলাম। গভর্নরে মদিনা আঁর লয় হতা হইবার সুযোগ। ইন হই হই যারগই। তই হুজুরে হদ্দে, "اللهم اقتله عطشا، اللهم اقتله عطشا।" আল্লাহ, যেবে আঁরে আজিয়া ফানির লাই এত বড় হতা হইল, আল্লাহ তুই এবেরে মৃত্যু দে, মৃত্যু দিবি দে আছা আতশ দিয়েরে, অর্থাৎ ফানির পিপাসা দিয়েরে মৃত্যু দিবি। আল্লাহ, তে মওতর বিছানাত বুঝিত ফারিবো দে, ইমাম হুসাইন হতিগিন হষ্ট ফাইয়্যে। ইমাম হুসাইন মজলুম, 22,000 বেগ্গুন জালেম, ঠিক না বেঠিক? তো মজলুমর দোয়া আল্লাহ কবুল গরে না ন গরে? এনে হদ্দুর গেইয়্যে মাত্তর বলে ঠাস গরি ঘোড়ার ফিডর উত্তরে ফরি গেইয়্যে। ফইজ্জে দে আছা বালু চরত ফইজ্জে তো, আত ন ভাঙ্গে, ঠেং ন ভাঙ্গে, হইলজা গুইলজা ন ভাঙ্গে, বিয়াগ্গিন অদে অদে আছে। কিন্তু রুহ ফই গেইয়্যে, এই আত দোনুয়ান ফিছদি দি, টেইট টেকল বাজাইয়্যে ফান, টেইট টেকল। এনে দি আ গরি হদ্দে, "هات الماء، هات الماء, তোরা আঁরে ফানি দে, ফানি দে, ফানি দে। ওরে আঁই সইজ্য গরিত ন ফারির বুলি হইদ্দি, ফানি দিতি হইদ্দি, ফানি দে।" তো তারা ফানি দইন দে তো আছে, আছে না নাই? আগইজ্জি। দেতে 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 অনেকক্ষণ ফানি দি। তখন তো ফানি দিতে কইতে ফানি দিতে। হদে ওডো, 28টা ড্রাম গলাই দিলাম, ভালো। ইন গেল হডে? ইন গেল হডে ইয়ান হ। তোরে ফানি আর দিতাম ন। তোরে এক্কেবারে আত ঠেং বাঁধি ফোরাতত ফেলাই দি বেডা খা গই। হদে ফোরাতত ন ফেলাইস, ফানি আর ন দিস। আঁই এহন মরি যাইয়ুম গই। ফানির পিপাসা এনগরি লাইগ্যে। কিল্লা মরিবি দে? হদে ইমাম হুসাইন আঁরে বদদোয়া দিয়্যে। ইমাম হুসাইনর বদদোয়া আল্লায় কবুল গইজ্জে। এতাল্লাই তোরা যেতেক্কেন ফানি দিয়ুস, আঁর ঠোঁডালার ভিতরদি ন যায়। যেডে ফানি গেলে তৃষ্ণা মিটে, এডে ন যায়। ঠোঁডালার দরজা খুদায় বন্ধ গরি দিয়্যে। এহন শিয়ার গইজ্জে। ইমাম হুসাইনর দোয়া আল্লায় কবুল গইজ্জে দে এহন। আব্দুর রাজ্জাক নামে উগ্গা মানুষ এজিদি সৈন্য। ইবা এনে হান চাই দিচ্ছেন। হান টানা খাইলাম, ও খোদা, তওবা খাইলাম। ও খোদা, আঁই আর জীবনর মইধ্যে বেয়াদবি গইত্তাম ন। আঁই আর এজিদি সৈন্য থাইকতাম ন। এই 10-15 মিনিটর ভিতরে আওলাদে রসুল ইমাম হুসাইনর যে জিন্দা কেরামত দুইয়ান দেখি ফেলাইলাম, বুঝিলাম দে হক অইয়্যে দে ইমাম হুসাইন, নাহক অইয়্যে দে এজিদ। হক অইয়্যে দে ইমাম হুসাইন, নাহক অইয়্যে দে এজিদ। লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফড়ি নতুন গরি হুসাইনি দলত আই ফেলি বলে। মাডর মাঝে হকর দলিল ফা গেইয়ে না ন যায়?